주말이 끝나가면 아쉬움이 밀려오죠. 하지만 새로운 시작은 언제나 희망을 품고 있습니다. 독일 철학자 니체는 말했습니다. 살아야 할 이유를 아는 사람은 어떤 어려움도 견딜 수 있다. 다가오는 한 주가 힘들게 느껴질 수 있습니다. 하지만 내가 왜 노력하는지, 왜 나아가야 하는지 스스로에게 묻는다면 지치지 않고 다시 일어설 수 있습니다. 이번 주말을 정리하며 다가올 한 주를 새로운 마음으로 시작해보세요. 당신의 한 걸음 한 걸음이 결국 큰 변화를 만듭니다. 영상을 시청해주셔서 감사합니다.